Hi, 我是温哥华的 Dr. George Ho， 这部电影是《经络穴位沖合生太极八勁應八卦的全集》，在下有关太极拳的电影很受到欧美学者的欢迎。左上角的是欧洲太极联盟主席 Mr. Han Finns， 他鼓励我举办太极网上研讨会。套左下角的是 Mr. David Davenport，他多次核定我为健身专家。套右下角的音乐系教授 Professor Ralph Lorraine 很赏识我的丹田畅康，他们都是通过套右上角的 LinkedIn.com 和我联系的，可能因为我多次被选为 LinkedIn.com 的太极网络的杰出贡献者。更令我鼓舞的就是有一位叫做 Mr.Morris Murphy 的 Video Marketing Architect 是在美国的东岸的，他无需自荐建议用他的最新网络促销工具，好像手机网站、移动应用程式、企业网站、信誉管理、优惠券和折扣销售的各个手法去推广在下的太极静坐。 Mr. Morris Murphy 的推荐信对我推荐信是很长的，我只是选出重要的部分，就是红色的地方就向大家介绍一下。他说就在他访查所有的太极拳高手之中，我是唯一一个是对中文和英文有透彻了解而又很懂得太极的高手。咁佢話好似佢哋嗰啲咁樣嘅西方人呢，要學習太極嘅話呢，一定要通過閱讀中文翻譯過來嘅太極拳嘅技術同埋太極拳嘅哲學。咁佢話當佢見到我指出喺西方人沿用咗多年嘅太極拳嘅招式去 ward off 擋開去譯太極拳嘅棒勁，呢個譯法呢竟然係同太極拳嘅哲學背道而馳的創譯法，咁我好佩服佢嘅語文能力同埋太極拳嘅認識嘅功力。尤其是咧，何醫生咧引用了大量嘅中國古代文史資料證明佢個講法。我相信咧，一定有好多其他好同類嘅唔好嘅譯法咧，係需要佢修訂嘅。好多翻譯太極拳嘅人咧，佢哋嘅中英文都唔係一定係好好嘅，尤其是當佢哋對太極拳嘅認識咧係唔係好深嘅時候咧，更加多錯漏啦。此外咧，何醫生咧係唯一一位咧能夠經常用醫學知識去解釋點解太極拳有益身心嘅太極高手嚟。從呢啲外國朋友嘅反應咧，大家應該都相信太極正確練法同埋詞彙喺歐美嘅地方咧，仲有好大嘅改善空間。外國朋友既然咁倚重在下，我亦當仁不讓啦。以下是八勁的全集。在下製作這一系列電影是說明黃培生老師用經絡穴道意念的溝通控制太極八勁相應易經中八卦的動作的訓練。本片是這個系列的第八勁列行坤六段。本電影亦補充在下剛出版有關太極的第三篇英文文章《太極拳對脊柱、內臟和下肢的好處》，刊登在《太極拳的線》2015年的夏季號，因為有些動作的說明是文字不及得電影的。列行坤六段，列勁是由通過地支的人身和自害相沖產生，一手手心的勞宮穴身或者是字的地支向上的時候，意念上像對側腳心的湧泉穴的人或者海的地支向後蹬腿的時候就產生裂勁。在肚裡面示範的是吳大奎師傅，是吳公義師傅的長子，據說他是最好打的第三代裡面。在上述的英文文章裡面有詳細的介紹，你拿來看看就知道了。圖裡面的吳師傅是速勁，準備用左手來裂對手，即是手裂，即是上裂。用腳勾跌對手的呢叫下裂，或者叫藤拿裂，裂勁是旋轉之力。圖裡面的黃培生師傅呢示範用手裂，沒有用腳勾地方，但是考勁的都好，對方一樣跌倒的。
如果冇丹田內功支持咧，去練八勁咧，就好似古人所講，練拳不練功，道路一場空。丹田要練到最少有氣貼背感覺，原來先至得嘅。在我上世紀英文文章裏面咧，有從來未有人發表過嘅丹田命運人體解剖，很受到外國朋友嘅讚賞。歐洲嘅太極聯盟主席 Mr. Han Finch 咧，鼓勵在下舉辦網上研討會 Webinar。跟住咧係由在下單人示範騰拿列同埋上列，背景音樂咧係小明星小姐嘅《歸而來現》，由在下用丹田嚟唱，請多多指教。請細讀免責條款，請細讀免責條款。東東拜得歸來順，從咗金丹未了如馬，全言為約仙，黃昏吹過天，月尾掛枝梢仙來回外怨，故女重見面，訴盡了歷年恨怨，相愛何似千年。想取得網上研討會詳情的朋友，請將電郵地址寄給在下。我是溫哥華的 Dr. 座草，這套電影是太極八勁和八卦的神秘關係的第四部，按勁對上決。這套電影的英文版是很受到外國的朋友的歡迎，可能是因為我發表了在美國加州的 Tai Chi Magazine 的兩篇文章，有關於拱勁和彭勁的文章，很多人尤其是外國人讀過這些文章之後，他們就對八勁太極八勁就發生濃厚的興趣了。關於拱勁和站桩的關係，我在 YouTube 一部廣東話的電影裏面呢，其實已經有很詳細的介紹了，比英文雜誌裏面的介紹更加詳細，因為用中文講的，那你們可以收看。按破劑，即是按勁能夠是抵擋和破解劑勁，個原理呢就是跟盤起的蛇，一條盤起的蛇呢能夠擊退飛鷹一樣。普通來說呢，一條不是盤起的蛇呢，那隻鷹一飛來一爪就爪起去，但盤起的蛇呢就能夠打退個飛鷹的。那相傳呢就是張三豐呢就看見一條盤起的蛇能夠打退個飛鷹的時候呢，那就觸發了他發明上下相連和有丹田支撐的太極拳。各位看一看個對卦的卦象，最上的個爻是陰爻的，斷了的。這樣來說呢，黃培生老師的個指示呢就是你要發案件的時候呢，就是意上空部彈中穴，意上是空虛的。彈中穴你看到呢，就是個相裡面呢就是兩個乳頭的意上的地方要 空了出來。法案境呢就是好像那個對卦或者是盤一條蛇這樣，那上盤呢就是空虛靈活。那那個拳經呢就都有講的，就是虛合頂勁，合就是下顎，即是下顎好像空虛這樣的，氣沉丹田，即是好像那條蛇盤起的蛇這樣，不偏不倚，左重則左虛。咁按勁咧就是上重嗰時候咧，任何你嗰個內勁一重嘅地方咧，你就即係要虛咗，空虛等佢落空。策內勁嗰時候咧，即虛上盤，促勁發按勁，所以咧叫做按勁對上拳。類似一啲羽毛球嘅高手咧，佢能夠用個球拍咧，一撈就撈起飛緊嚟嘅羽毛球嘅。要練成有太極八勁的太極高手呢，你要有氣貼背頂頭懸這個太極內功。跟著那套短片呢就是介紹怎樣練
幻境嘅背景嘅音樂咧，又係就係用單鍵同埋咽音唱小明星嘅名曲《耳落春夢》同埋寒夜琴挑嘅清歌嗰兩段。輕如積累，我若啊牽牛，此夕相逢恨總有。我勸卿啊，你莫把微風走啊，好等小生來啊侍候，不宜辜負啊好襟酬。只見佢朱唇咬緊，敢不玉手相照，只恨銀河作假，著未成橋。乍起乍驚，心兒跳，點得飛過枝頭去抱玉腰。空痴望時空痴笑，轉瞬朱顏不見了。哦，原來珠簾龍影，我還作啊嬌兒。我好幸運，因為我喺唱粵曲用丹田嘅方法同埋補平氣之間嘅研究咧，得到美國 Kent State University 肯特州立大學音樂系副教授 Associate Professor Music Professor Rob Lorraine 嘅賞識同埋佢加以書面嘅推薦。英文嘅原文咧，啊，請你去我嘅英文版呢本呢個電影嘅英文版咧睇啦。以下咧就係譯文，我讀一段出嚟。敬啟者，我曾與何佐之隻醫生合作，有關結合歌唱、太極拳、氣功之訓練對健康之效應。我覺得他的看法非常有見地，特別是關於粵曲獲使用丹田這方面的事實上呢，何醫生有相當討人喜歡的歌喉，而且我相信他正在研究通過丹田唱法去增強和建立新的呼吸反射。演唱古典音樂的隔肌呼吸法 diaphragmatic breathing 和粵劇和氣功的丹田呼吸法之間的關係呢，很值得進一步的研究。呢種練法咧，對神經區域有法巨大嘅潛能。我完全贊同何醫生嘅專業知識同埋研究呢啲問題嘅能力，因為我相信研究嘅成果咧，可能帶嚟好多健康嘅益處，對社會嘅福祉咧有一定嘅貢獻。如果你在就係對在下以上嘅啊有關何醫生嘅推薦咧有任何問題嘅話咧，請你隨時同我聯絡啦。真誠的啊 ，Ralph Lorraine。Professor Lorraine 佢睇過本片嘅英文版之後咧，好快就嚟呢個電郵咧加以讚賞。個中文咧就係咁樣講嘅，我期待會睇見更多有相關嘅地方，給你最好嘅問候 ，Ralph。Very nice, George. I look forward to seeing what additional connections may be out there. Best regards, Ralph。之前嘅兩部電影，第一部咧就係《彭田冚中門》。發勁嗰時咧，要上住嗰個名門爪環跳躍。第二部電影咧係劣要離中，去發勁嗰時咧係要意念上住頭腦裏邊嘅早竅穴同埋膊頭嘅肩頸穴相合。依家第三部電影咧係擠勁是鎮養瑜。即是那個發勁的時候呢，就是好像，有兩個合勁的，第一個合勁呢，第一個勁呢就是雙腳的湧泉穴相合，跟住呢就是背脊的夾脊穴和前腳的湧泉穴相合，所以呢擠勁是最八勁之中最強的。現今社會不同以前了，若果你因為咁樣教學生咧，就打傷咗嘅話咧，有可能咧會俾人控告嘅，尤其是喺美國。我呢個咁樣嘅想法咧，得到外國嘅朋友嘅認同嘅。下咧就係啊 ，Mr. Han Finsey 歐洲嘅太極拳聯會嘅主席，佢俾我嘅一封電郵，
因為他是歐洲人，那些英文麻麻地的啫。咁我就將佢嗰個原文咧就譯做中文。啊，佢話啊，何醫生你好，喺你第一同埋第二期嘅太極勁解釋嘅時候咧，已經改變咗我嘅太極拳推手啦。我期待你下一個太極八勁嘅解釋，因為你喺呢方面嘅貢獻咧，係真正係推動咗西方太極拳向正確方向發展。我好喜歡你有人道又非猛力地去推手嘅練太極勁嘅方法同埋想法啊，同埋你發展新又安全練法嘅構思咧，啊，我都係好喜歡嘅。喜歡你呢種有和平有人道嘅待人同埋鍛鍊嘅方法。Hans, Mr. Hans Finns。跟住呢兩幅圖咧，就係示範擠勁嘅應用啊。在表演的時候呢，啊，要真正擠到那個學生飛起的時候呢，要那個學生配合然後才可以表演出來的。這個學生呢，他要100%地全面接受猛烈的內勁，然後才可以被擠飛起的。所以呢，啊，受傷的風險是很高的，尤其是，啊，那些，表演意欲很高，但是呢就功夫命十分好道家的太極拳師呢，啊，拳師發勁嗰時受傷，佢肩部受傷嘅機會咧係臨場常見嘅。咁咧就嗰個學生咧就嗰個肋骨骨折嘅機會咧，你睇見都知道嗰個係好牙煙嘅。根據黃培生老師嗰個理論咧，擠勁點解咁強大咧？就因為佢係兩套穴位相合嘅總和。首先咧就係人亥合，黃老師嘅具體練法咧就係，後腳爪前腳。第二合呢就是某人或者某亥合。具體的練法呢，根據黃培生老師的講法呢，就是地支的某，就是甲脊穴，爪前腳的涌泉穴。因為前腳呢可能是人也可能是亥，所以呢就是有兩個可能性的。十二地支呢至少有兩種方法的相合的。剛才我們講的呢就是，人卯合或者人亥合啦，這個呢就是，人卯合呢就是雙輪雙合。我們第一個勁呢講那個，彭勁呢就是子丑合，第二個勁呢就是那個女勁呢就是五眉合，都是雙輪雙合的。咁呢現在呢就那個擠勁呢就因為有兩個勁啦，第一個勁就是雙輪雙合，就是人卯合之後呢就是雙輪雙腳雙合之後呢就是某人或者是某亥合。這個呢就是，另外一種雙合的方法了。跟住這套短片呢就是，示範怎樣，練擠勁的方法。背景的音樂又是由在下用丹田和煙音唱的小明星名曲《花龍影》木魚奶嗰一部分，太露骨嘅染情部分咧，我就改咗一下。咁用丹田唱粵曲咧，係比較悦耳嘅。咁咧就練太極咧，亦都要有丹田貫氣、氣貼背、頂頭懸，然後先至會掌得出太極嘅真功夫嘅。丹田貫氣咧就係，練太極嗰時候就睇唔到嘅，但係用丹田唱粵曲嘅時候咧，就是聽得出的。兄你嫣然一笑，使我意馬心軟，就是擁抱和衣以個溫香玉暖，及至此意解構，我更似醉如癲，待放含笑只有幾回圆转，妾是半应半拒，浪服又爱又怜，才见得眉锁春山。关于气贴背同埋顶头丸嘅中文嘅文章咧，我喺 YouTube 嘅电影咧都有介绍嘅。阵间你喺个说明嗰度咧，你揾嗰个连结个 link 咧，你去 click 入去个 link 咧，你就睇得到噶啦。咁樣英文咧，我喺英文嘅太簽名嘅先咧，有兩篇文章係
講及氣貼背同埋頂頭懸嘅嗰個英文嗰個概念咧，我叫做 cranial sacral postural reflex in Tai Chi。咁咧就再有另外一篇文章咧，我係寫緊嘅，就亦都會寄去 Tai Chi Magazine 嗰度發表。在下發表了那兩篇英文的太極文章呢，得到外國的太極老師的很多的好評，那我就所以呢就將往後的文章呢都寄去太極 Magazine 度發表。那其中一個我揀一個一個老師的好評呢，就是這位老師叫做 David Davenport，他是Dr. Paul Lam 的高足。 Dr. Paul Lam 我相信很多人都聽過他的名字，如果你未聽過他的名字，你去 Facebook 找 Dr. Paul Lam 太子的時候，你一定找到的。他是澳洲的一位家庭醫生，又是太極的專家。他用太極幫人醫關節炎出名嘅，咁呢位David 咧，佢就寫信去太極 Magazine 咧，就反映佢話佢好喜歡我嘅文章，因為我講出懂勁嘅重要性，同埋另外一篇文章咧，我解釋陽澄府嘅鬆開嘅意義。咁佢覺得我嘅文章咧，不但只係能夠翻譯出太極拳古典原文的意思，亦都能夠利用我嗰個醫學知識咧，解釋嗰個太極拳嗰個古典嘅內容。咁咧，佢就好希望更加睇多啲我嘅文章。試想一下，佢係一位西醫嘅學生，咁佢嘅西醫老師咧，若果能夠講出我講的嘢嘅時候咧，佢亦唔使睇我的文章啦。咁所以我覺得咧，我喺呢度發表嘅文章咧，係應該係對中華文化，尤其是太極拳咧嘅發揚咧，係有一定嘅意義嘅。要明白劣要離中虛嘅要訣咧，係要嗰個腰間嘅大脈在發劣勁嘅時候咧，大脈咧就要靈活啊。王老師的口訣咧就係劣勁食指畫眉梢，即係你個食指咧好似喺嗰個一邊嘅眉梢畫向另外一邊嘅眉梢，喺個面個上邊咧好似畫一畫咁樣。咁咧就相應嚟講咧，你腰間嘅大脈咧就一定要靈活旋轉，好似離卦個卦象嘅中空咁樣樣。就是劣勁食之蛙眉梢，所以子丑合的時候呢就是發棒勁。在這兩套電影呢，第一和第二這兩套電影呢，各位只要記住子丑合發棒勁，還有呢五眉合發劣勁。為什麼劣勁要跟著棒勁說呢？因為是劣破棒。當對方用棒勁來攻擊我的時候呢，那我用一隻手沾住他的手爪，另外一隻手呢就沾住他的手腕，反而用右手的話呢，隨手用右，好像呢就是用右手的手指呢在左邊的眉梢畫向右邊的眉梢，一轉一轉手腕帶動我腰部的時候呢，向右一轉，那呢就會使到對方的棒勁落空，所以是劣破棒。跟住是有一套短片呢，就是由在下示范怎样练劣劲的。那那个背景音乐呢是在下唱粤曲的一小段花田错。那那个唱粤曲的要诀呢，就是一定要有丹田呢，然後才會有韻味的。那練太極的呢，一定要有丹田貫氣，然後才可以練得出
氣貼背頂頭懸這些太極真功夫。丹田貫起的太極真功夫就看不到的，但是用丹田唱的粵曲呢是聽得出的。花田錯呢就個曲詞呢就是有多少更改，刻畫聲的地方呢就是作客改過的。雙飛燕誰留卿飄如雨行遠，流水華橋西山外紅樓湖燕，提般達青阿市，書半枕夢妻似，我落魄天涯自嘆問將實矣，青山未折扇功貴，花田主子賣畫師呀。現在這一部電影呢就是講第五勁，爪為緊腹腕，爪即是手踭，即是用手踭發勁呢就是好像緊掛，腹腕呢就是反轉了的腕，那個緊掛的形狀呢好像反轉了那個腕，咁呢發爪勁呢就是好像緊掛咁樣嘅。爪勁呢就是可攻可守的短勁之一，通常呢啲人都係咁樣講啦，遠拳近爪貼身靠，靠即係靠勁。例如呢你用拳發空咗啦，咁呢你呢就可能會失去平衡啦，咁呢你就會出一個腳一大力一踏淡地嘅時候呢就再加上個手同埋個肩嘅相合的時候呢這兩道力加埋的時候呢就會發出一個很強的爪勁。咁你睇嗰個緊掛嘅掛掌呢你都睇得出啦，就係上爻係陽爻係連線嘅，中下爻呢係陰爻係虛線嘅，所以緊腹腕嗰個形狀呢亦都係同呢個有相關嘅。爪勁、彩勁、靠勁同埋裂勁呢都係太極嘅四個短勁。以在下三十年的整隻經驗呢，這四個短勁的這一類型的短勁呢就是可以增強整隻的手法的，對很多那些比較難復位的關節呢好像手爪的半脫甲是比較難的，因為它是複式的，手爪是三條骨做埋的嘛，那個時候呢如果很多人的網球爪呢就是因為半脫甲引起的，如果你有太極嗰個短勁最好就係彩勁。咁嘅時候咧，你將呢啲關節正位咧，就係好有效嘅。跟住咧係有一套短片係介紹點樣練爪勁嘅。那個背景音樂咧就係又係由在下唱嗰、那個司馬琴挑新寡婦。從個人嘅經驗咧，我知道咧用丹田唱粵曲咧，不但只可以增加你太極拳嗰個功力，亦都可以增強咧你個演講嘅能力嘅。你若果係有咽音，即係喉頭丹田啦，能夠發到咽音，又有丹田腹部丹田嘅支持嘅時候咧，咁你不但唱歌係好聽，而且咧你講嘢咧亦都係比較上嚟講係好聽好多嘅。咁練太極咧，有丹田貫氣同埋氣貼背頂頭懸咧，然後先至會練得出真功夫嘅。丹田貫氣嘅太極拳咧就睇唔出嘅，但係丹田唱嘅粵曲咧就係聽得出嘅。咁跟住呢一段粵曲咧就係司馬琴挑啦。咁咧嗰個主題咧同1939年嗰個寒夜琴挑嘅荷里活西片係差唔多。
又見紅將隔千層，世上東遠界閒分。欲說還未說，大興噴，日果風心贈與君。鄧仙山向逢吹簫人，愛心一縷共君相印。卿知否我痴心著，封建爬書生，千句萬句還來問。折墮鮮花斬嬌笨，鮮花嬌花聚合襯，鮮花嬌花眾合襯，還得東風嫁與君。我是溫哥華的 Dr. George Ho。 這套電影是太極八勁和八卦神秘關係系列裡面的第六勁，彩球乾三連。彩是太極八勁裡面的彩勁，乾是乾卦，三連就是乾卦的卦象是三畫連埋的。根據黃培生老師的說法，八彩勁有兩個條件。第一個條件就是上中下三個丹田要成一條垂直線，可以個身體可以依著這條垂直的線是左右旋轉。它那個上中下三個丹田的位置就是上丹田在早竅穴，即是那個重果體，中丹田就在那個肚臍的水平，下丹田就在會陰穴，會陰穴就是大小便中間那個地方。上中下三丹田的說法是有幾種的，其中它這個說法是有它的根據的。第二個條件就是那個意念是早竅穴，即是上丹田，即是重果體，與肩頸合，肩頸是個膊頭那個位置的肩頸穴，這個相應就是地支的五味相合。如果你有看這個系列的其他電影的時候，你可能會記得發劣勁的時候亦都是早竅與肩頸合的。其實呢就是太極拳呢就所有的招式不外是八勁的各種的組合，加上前進後對左顧右盼中頂這個步伐這解而已。我在這個系列的清單裏面是另外有一套電影是將我以前介紹過的彭劣濟案爪這五勁配合柯師傅氣虛吹六字除病口訣的練習的，你可以拿來看一下。黃培生老師也有彩破爪這種說法的，就這個是技擊方面，他就說當對方用爪來進攻的時候，我是用個手接住他的爪，然後稍微退一退，就是三田成為一條直線的時候就是化了它，然後就是一轉的時候，轉體的時候就是早竅和肩頸一合的時候，它就會傾跌的了，完全是不想手的。再下做了幾十年的脊醫生就是發覺用彩勁來幫你正骨是很有效的，譬如這個是那個爪關節，是一個複雜性的關節，是三嚿骨構成的，是很難正位的。其實你找其他那些YouTube 的電影來看，你見到其他那些醫生就是挫來挫去挫幾次都不行的，如果你是有彩勁的話，一挫就可以了。那個圖片裡面的 A 就是那個搖骨的骨頭歪了一點點，你摸到的，你摸到之後你一挫一下就可以了，一摸一下之後就要正翻位，那個病人他自己馬上覺得是好一點的。跟住那套電影是介紹怎樣練彩勁的，那就個背景音樂就是由在下唱的一小段的粵曲，是用
咽音同埋要有丹田唱嘅。啊，若果你係想練到太極真功夫嘅話咧，要一定要有丹田貫氣嘅氣貼背同埋頂頭懸，然後先至可以練得出彩勁呢啲咁樣嘅真功夫嘅。啊，酒半醉已興，推磨推磨推換向春交去，看一看柳色翠，盼一盼鸳鸯对，向天飞舞柳飘碎，山川秀色圆永居，而是蓬莱仙岛里，又见那燕子双双结伴侣，八锦家爆吹，半弯春水，屏风细细吹，轻轻吹散湿和泪，一个玉抱红桃水。在下製作呢系列嘅電影咧，係説明黃培生老師佢按竅運身嘅經絡穴道意念控制八勁嘅方法咧。啊，佢呢個方法咧係應易經中嘅八卦嘅動作嚟製作出嚟嘅。啊，本片咧係呢個系列嘅第七勁。啊，第七。这个卦就是选卦，选卦就是、最下面的爻是阴爻，即是断开的，所以你叫做选下断。靠有两个靠法，一个是坚靠，一个是古靠。我就写了一篇文章，是用现代的医学去解释黄培生老师他的传统的说法。本片裏面介紹的練法主要是黃培生老師的設計來的，不是我說的。首先說肩靠這件事，黃老師說你發肩靠勁的時候，你意想個肉枕穴好像擔住一包大的很重的東西，叫肉枕穴剛大包，手邊的公子是讀剛的。咁咧就嗰個選卦選下段嘅一個下爻斷開，就表示兩腳嘅意念咧都係要輕要虛嘅。傳統嘅説法咧就冇乜點樣解釋嘅。咁但係我啲文章裏邊咧，我寫緊嘅文章裏邊咧就會有對呢啲咁樣嘅傳統説法咧有科學根據嘅解釋嘅。至於鼓靠咧，用個屁股，即係用個臀部咧去靠人哋咧，我勸大家就知道就好啦，就唔好練啦，因為係傷個膝頭哥嘅。你見到吳鑑全師傅咧，佢係呢一式嘅最叻嘅人嚟嘅。咁但係佢自己啲子孫同埋啲徒弟咧，都唔係咁樣練法嘅。咁我哋。要勉強好似去好似鑑全師傅咁樣練法咧，就即係你自己嘅選擇啦嚇。咁、但係咧，當年咧，我相信咧呢、這個係奇招嚟嘅，出奇制勝嚟嘅。咁一即係用個屁股一靠嘅時候咧，嗰、那個喺後邊嘅敵人咧，就個腳可能會斷咁緊要嘅。我喺 YouTube 裏邊另外一部影片咧，就係、是。勸人哋咧就唔好練嗰個叫做專攻，即係踎喺度，即係一日踎三百次喎，可以能醫百病。呢啲係根本係冇可能發生嘅嘢嚟嘅。咁啊，但係即係傳咗好耐，好多人睇就佢又話有啲testimonial 啦。咁但係即係如果你睇嗰啲影片裏邊嘅解釋嘅時候咧，你知道係不但係冇可能。而且是很傷的膝頭哥。至於選卦應靠勁的神秘關係呢，我相信在那個養生莊宮裏面是見到的。
因為黃培生老師咧，佢話選卦咧係即係靠勁裏邊咧，連莊宮裏邊嘅一種可以講係宿位啦，即係從前人咧就講宿夜無寐個宿位咧，就係智慧嘅位，即係會有發起你一種潛能嘅智慧嘅功法嚟嘅。咁咧佢話你心要安定落嚟，身要放鬆，意念咧就係好似腳踏祥雲或者腳底生風，登平渡水，踏雪無憑，係一種意境嚟嘅。咁但係即係我喺另外一套影片咧就講即係點樣站莊同埋靜功嘅練法。咁你攞嗰條影片嚟睇下嘅時候咧，就比較上嚟講咧係具體好多。至於選卦強調咧要練對腳啦，我就想起林懷瑾老師講，佢話中國古代嘅道家嘅醫理認為精從足底生，係足底啊，唔係足部啊。點解咧？咁佢咧就話，因為人咧就一生之中咧，那個壽命同埋嗰個健康咧，同腳嘅壯健咧係有直接嘅關係嘅。咁佢就係禪宗大師啊，咁佢練咧主要係練靜坐、盤膝坐。咁佢認為咧就係盤膝坐咧係對開發嗰個腳嘅足底，尤其是你要注意嘅足底係有特別嘅關係。咁咧佢就認為咧就盤膝坐咧雖然係會令到腳痹，但係過咗一個階段之後咧，咁咧你會有一種特別嘅感覺嘅。佢呢種說法咧唔係淨係佢講嘅，就另外有啲好有名嘅法師咧都係咁樣講過嘅，就唔係杜撰出嚟，唔係亂噏嘅。精從足底生呢種說法啊，其實聖嚴法師咧，佢喺佢著作裏邊都有講過的。你哋可以攞佢啲書嚟睇啊，就知道。南懷瑾老師同埋聖嚴法師講嘅嘢，我喺英文個電影裏邊我都冇講，因為對佢哋嚟講，又佢哋睇唔到個中文嘅原文嗰時候，講俾佢哋聽，就有時又好難令佢哋入信嘅。跟住嗰套短片咧，就係介紹練肩靠嘅方法，就係個示範嚟嘅啫。咁咧就個背景音樂咧，又係由作下用丹田同埋煙韌唱嘅粵曲嘅一段係《黛玉葬花》裏面攞出嚟嘅，嗰個目的咧就係話俾大家聽咧，練太極咧要有丹田氣貼背頂頭懸咧，然後先至能夠掌得出真功夫。流汗白陰聊勝冤，白花看風迎人面，乍見綠柳如亂扇，白煙滿天，暗香吹到罩送人前。Thank you for watching, I'm Dr. Chua Chua, 多謝收睇。如果你喜歡呢部電影嘅話咧，請你點擊喜歡同埋分享。分享嘅時候咧，譬如其他嘅朋友喺面書同埋其他媒體咧，都會分享到呢部電影。如果你希望我多啲做呢啲同類嘅電影嘅話咧，請你訂閱，點擊訂閱我嘅頻道啦。越多人訂閱嘅時候咧，我就知道越多人喜歡睇我嘅電影啦。訂閱係完全免費嘅。Thank you for watching again.